సీఎం కాక మునిపే మా పాపని దాదాపు 13 లక్షలు పెట్టి మా పాపకు ఆపరేషన్ చేయించాడు అన్న. పాదయాత్ర జరుగుతుంటే 13 లక్షలు పెట్టి పాప ఫోటో కూడా మీకు చూపిస్తానన్న ఒకసారి. ఇదిగో అన్న పాప ఫోటో చూసుకోండి ఒకసారి. 13 లక్షలు పెట్టి పాపకి ఆపరేషన్ చేయించారన్న. పాపకి బ్రెయిన్ లో వాటర్ ఉండటం వల్ల దాదాపు 6 నెలల్లో నేను పిచ్చోల్లా తిరిగా. 72 హాస్పిటల్ తిరిగా నేను. 6 నెలలు పిచ్చోల్లాగా తిరిగా. ఇన్ని 72 హాస్పిటల్, ఏపీ, తెలంగాణ, వెల్లూరు హాస్పిటల్ కూడా తీసుకుని వెళ్ళా, కానీ ఎక్కడా పని అవ్వాల. బట్ దేవుడి దయ వల్ల జగన్మోహన్ రెడ్డి గారి దగ్గరికి వెళ్ళాము. విత్ ఇన్ 1 వీక్ లోనే 13 లక్షలు పెట్టి మన తిరుపతిలో ఆపరేషన్ చేయించారన్న. పాప ఇప్పుడు ఫోటో కూడా చూపిస్తారన్న. అప్పుడు ఫోటో చూసారు కదా, ఇప్పుడు ఫోటో కూడా మీకు చూపిస్తాను. ఎట్లా ఉందో మీరే చెప్పండి. మా జీవితాంతం ఉంటామన్న. మా జీవితాంతం ఇగో పాప ఫోటో. అప్పుడు ఫోటో ఎలా ఉందో చూడండి, ఇప్పుడు ఫోటో ఎలా ఉందో చూడండి. ఆ రోజు ఆయన చేసిన హెల్ప్ కి నా జీవితంతో నేను, నా కుటుంబం కూడా, ఆ పాప కూడా రుణపడే ఉంటాం. జగన్ అన్న ఫోటో చూపించగానే జగన్ మావయ్య అంటారు. అలా పెంచామన్నా.